อัญเจิญพระบรมธาตุตั๋วล้านนาเจ้าเจดีย์ พระเสตังคมณี สารูปไหว้ กุณพระธรรมกำสอนเจ้า มีไว้ปกห่มเกล้าหมู่บน กุณพระอริยสังฆเจ้ากำจุตน จุมเยนสุขใจ๋ทั่วหน้า สิ่งศักดิ์สิทธิ์สากลโลก ลาขจัดภัยมารเถิน สงสารหื้อทรงอาสา อันว่าสงสารนี่นาเลย มันบ่ มันบ่เตี้ยง โลกความเงี่ยงไป มา โลเพทาแตกงามา เพราะว่าสังขารมาแต่งตั้งสัตว์ใหญ่น้อยแบ่งตามไว้ มันเป๋นของตี้มาเหลือวิสัยเจ้าโลก อันเตียวในสงสาร บ่มีใผปริมาณ อายุคนเฮาแน่ได้ด้วยก๋านเจ็บเป๋นเมื่อยไข้สัพพะโรคงาลาย หมู่โลกา เพราะว่าพญามัจจุราชเจ้าต๋นแก่กล้า มันบ่เล็งผ่อหน้าแห่งคน ใด เบอร์นึ่งก็มาลายหื้อเกิด เบอร์นึ่งก็มาลายหื้อต๋าย บ่เว้นเป่าสักหน่อยามวัน ขอต้านตังหลาย จุ่งมีสติเตี้ยงมั่น อย่าได้ประมาทในสิ่งนี้ และสิ่งนั้น ก็จะได้ความสำเร็จ และสุขใจ๋เหมือนกั๋นจุหนอ คนวันนั้นแลนา นะโม ตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ ยัง ปะนะตัง รัญญา มหาปัณฑวิง อุณาเตตวา พรหมนัสสะ ปิยะปุตเตสุ ติเน สุ ยะวะ พรหมโลกัง เอกะโกลาหลัง จะตัง อโหสิ ลำดับธรรมเตสนามาเถิงมาตี้ กัณฑ์ถ้วนเก้าอันพระพุทธเจ้าหากเตสนามา ส่วนอันว่าพญาสัพพัญญูตญาณ อันประเสริฐ อันพระโพธิสัตว์เจ้าต๋นล้ำเลิศ หากผาถนาเอาปิยะปุตเตสุ ในเมื่อพญาเวสสันตาละต๋นผันแผ้ว อันปราสาทลูกแก้วเป๋นต้านแผ่นดินดานั้นนา สังขายา ว่าได้ 240,000 โยชนะ กานั้นนาก็มาลองหวั่นไหว ไปมาโกลาหลเป๋นอันนึ่งอันเดียว ตราบต่อเต้าเถิงพรหมโลก อโหสิ ก็เกิดมี ปฐวีไหว้วาวา โดยอันหื้อลูกหลานอังคราชเป๋นตานแก่พราหมณาจารย์ผู้เฒ่า อันข่มเต้าเข้ามา ข้อนั้นแลเตวดาตังหลาย มวลหมู่ถ้วนหน้าอยู่หิมพานต์ ได้ยินเสียงสารแอบไห้แห่งแก้วแก่นไทยสองสะหลีก อันพราหมณ์บุปผาจ๋ำกว่า พราหมณ์เฒ่าด่าจ๋ำไป เตวดามีหัวใจ๋ปานจักแตก ล่อนไหลและกังวลเป๋นโกลาหลมีมาก จึงออกปากเจียรจา ภิวาทนาบัดนี้ หนุ่มเนาเสด็จเข้าสู่ศาลา เมื่อยามวันหล่อนบ่หัน ส่องโสภณปี้น้องในแห่งห้องศาลา นางพญาก็จักไห้ ถามหาเล่ากั๋นว่านางฮู้เล่าว่าพระหื้อลูกเต้าเป๋นตานก็จักแล่น ไปต๋ามรอยตี๋นอันใหญ่อันนาน้อย ข้างคอยแล่นไปหา นางพญาก็จักลำบากเสวยตุ๊กข์ยากเหลือใจ๋ เตวดาผาสะไลกั๋นดังนี้แล้ว จึงบังคับหื้อเตวบุตรสามต๋น วิเศษว่าสูเจ้าจุ่งไปก๋ายกับเป็ดเป๋นเนื้อเนตรสามตั๋ว มีรูปเปิงกั๋วเคิ่งขาบเยียะเป๋นดั่งจักกั๋นกาบแต๊ดีหลีต๋นนึ่ง เป๋นดังราชสีห์มีอำนาจ ต๋นนึ่งเป๋นดังเสือโคร่งเต้าอาจเอาคน และต๋นนึ่งเป๋นดังเสือเหลืองยนต์เป่าปราบ ตั๋วกะหยาบลือเรื่องไป นอนเนื่องไขว่คว้างตัดตี้ร่างนางมัตติ จากด้านกิริเตียวตอง อย่าหื้อนางต๋าแม่ยองเตียวมาก็มีเลอาตะเต ตายุเตวะปุตตะ เตวบุตรสามต๋นสักสวาท ก็ฮับเอาโอวาทปริยาย แห่งเตวดาตังหลาย มวลหมู่ต๋นนาอยู่หิมพานต์ได้ยินเสียงสาร พิลาปสะอื้นอาบน้ำต๋า ควันขุนนาใจ๋น้อยแห่งยอดซอยสองสะหลี คือจารี งามเลิศแล้วกำนางดอกแก้วกั๋นหา เตวดามีหัวใจ๋จมจื้น เตวบุตรสามต๋นตื่นจมบาน ก็มาเนรมิตเป๋นเนื้อจังกั๋น สามสิ่งใหญ่ล้ำยิ่งเปิงกว่า หนังหัวป้องเคิ่งขาเป๋นดังจังกั๋นกาบแต๊ดีหลีต๋นนึ่ง วามาเต ภิกขุ ส่วนว่านางราชมัตติสรี เยาว ยอดนางขา นิ่งรอดกำฝัน ปุณณาสัจจันทร์เป๋นต้น ฝันไร้สุดแต่ดีหลี ควรกูราช